네. 이미 결제까지 하고 왔습니다. 쩔죠? 호호호. 그렇게 돼버렸지 뭡니까. 안 돼, 안 돼. 너무 기대된다고? 진짜 짜증난다. 아니, 왜요? 아니, 안 되는데. 솔직히 8번 출구 할 때도 와 진짜 나 8번 출구 할 때 진짜 심장이 그냥 막 뛴다고. 망했어. 짜증. 아 그리고 오이님 내일 우산 꼭 가지고 와주세요 학원으로. 내일 또 말씀드리겠습니다. 아 사실은 사람들이 조금 들어오면은 하려고 했는데 그렇게 많이 들어오지 않네요. 한 15분 되면 시작하도록 하겠습니다. 아이고. 어. 쇼츠 올리셨 찾아보지도 않았는데 알고리즘에 떴다고? 이 구독해서 그런 거 아니에요? 원래 구독하면 많이 뜨지 않아? 아닌가? 좀 여러 번 봐야 뜨지 않아요? 그래야 하지 않나? 근데 그렇다기에는 내가 지금 야, 쇼츠 조회수 봐볼까? 조회수 지금 야 쇼츠 조회수 1회밖에 없는데? 님만 봤나 보죠 뭐. 오이님만 보셨나봐. 조회수가 1인데? 안 올랐어. 아니네. 조회수 5회네. 그렇네. 아, 예, 뭐지, 오늘.
오늘 또 방송하기 전에 이렇게 또 작업하고 와가지고 힘드네요. 돈이 나갈 땐 많은데 들어올 땐 없어. 아 맞다, 내일 저 그거 갑니다. 동전들 바꾸러 가요. 아! 이제 15분이 됐네요. 15분이 되었습니다. 일단 조금 무서우니까 방문을 잠그도록 할게요. 무서우니까. 아하, 이거 참. 8번 승강장. 내가 8번. 그래, 내가 해달라 해서 한다, 진짜. 사운드가 뭐야 이거? 아 근데 8번 출구랑 똑같죠? 잠깐만 책상 좀 치우고 8번 출구랑 똑같죠? 이게 처음인 거잖아. 내가 안 보여. 난 있지 않아. 여기에 그림이 또 있네? 점점 작아져. 왼쪽에서 점점 작아져. 그리고 빨간색. 이것도 눈 움직일까 무서워. 잠깐만, 사운드가 잘 안 들리긴 하네. 좀 다르다고? 아이고. 좀 뭐가 달라? 이거랑 그냥 8번 뭐야 얘는 어린애고. 아저씨 또 계셔. M자 닮으셨구나. 예, 오케이. 고양이가 빵빵해요. 귀여워. 예쁘다. 잠깐만요. 귀여운데? 이거랑 지도 나와 있고. 나 얘 알아. 그 심해에 사는 귀여운 애자. 근데 그냥 똑같지 않아요? 클렌징 폼. 왜 이렇게 다 뭐가 많지? 이것도 움직일 것 같아. 그냥 가면 된다고? 뒤로 가는 거 없이? 뛰는 건 똑같지? 그냥 가면 돼? 그냥 가는 거면은 개 쉬운데? 아이씨, 여기 있고. 그냥 앞으로 가면 되잖아. 쉬운데? 잠깐. 가져왔어. 잠깐. 아저씨, 우리 좋았잖아요. 가툭티 있어? 아저씨 좀 이상한데? 진짜 짜증나. 미쳤나봐, 아저씨. 미쳤나봐. 소리 나지 않아? 지금 휴대폰 넣어보세요. 사생활 보호 필름 시스템인데. 에이? 똑같은 루트 아니지? 얘네 움직이네. 이건 좀 귀엽네. 귀여워. 방금처럼 아저씨가 막. 나 아저씨 방금 그거 하이라이트 형 했던 것 같은데?
4시. 그래, 4시에 보시고. 아, 갑툭튀 나오는 게 진짜 개 오바라고 생각하면 이거 원래 있었냐? 근데 딱히 뭐 이런 거 찾아보면서 뭐 없는데? 아, 뭐 움직이고 약간 아저씨 놀래키고 그런 거 말고는 8번 가면 되는 건가? 뭐지? 그냥 나 깜짝 놀랐네. 얘 눈 나 따라와. 너 뭐냐? 어이. 쓸데없이 코코리네. 반대편은. 있네? 진짜 이거 뭐냐? 진짜 불쾌하다. 눈동자가 나 따라와. 진짜 싫다. 진짜 얼굴 너무 크신데? 너무 대두신데? 반대편은 귀가 있네. 대머리인가? 날씨가 낫네요. 예. 여기는 눈이 잘 안 보이네. 여기는 여기 계시니? 여기 계시네. 안녕히 계세요. 방금 거는 근데 징그러운 거 빼고는 괜찮았던 것 같기도 하고. 근데 뭐 이건 딱히 뭐 없는데. 언제까지 해야 돼? 씨. 안돼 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 나 깜짝 놀랐네. 씨. 깜짝 놀랐네. 깜짝아. 어디까지 가야 돼? 언제까지 해야 돼? 뭐 없는데? 네? 여기서 사람 소리 나는데? 誰かいませんかすみません 스미마셍. おーい 호이. 助けてください 바스켓 구도사이를. 誰かいませんか 나래가 이마센까? 여기 누가 안 계세요? 開けてください 잠시만. 誰か 옆에서 못 보나? すみません 아씨, 밖에. お 어떻게. ーい 없었어. 뭐 원래 기다리는 게 맞았나? 죄송해요. 방금에 나갔네. 갇혀가지고. 죄송해요. 목소리만 들었을 땐 미남이었다. 근데 뭐가 있는 건데 내가 눈치를 못 채는 건가 계속? 뭐지? 제발 아저씨. 아저씨야. 이 탈모. 잠깐만. 머리가 없어. 어떻게 먹었는데? 어떻게 저거? 저거 100번 죽잖아. 아니, 씨, 옆으로 가면 되지 않을까? 옆으로 쓱 피해볼까? 근데 내 쪽으로 오나? 여기 있어볼까? 진짜 이쪽으로 치우쳤는데 나한테 오나? 옆으로 쓱
아, 나 안 하고 싶어. 아, 진짜. 나한테 왜 이래? 나 진짜 깜짝 놀랐다. 와, 나 진짜. 아니, 망하려면. 나 진짜. 진짜 빡친다. 나 방금 다리 쪘어. 나 아파. 진짜 아저씨! 진짜 우리 그래도 옛 정의 있는 뭐야 이거? 어리가 없었잖아. Please check 엘리틱 몰라. 진짜 짜증난다. 그래서 이건 어디까지 가야 돼? 8번 가면 되나? 뒤에 이거. 지금 잠깐만. 여자치 마요. 다레 데스까? 오시오시. 갑자기 안 이러네? 뭐야, 뭔데? 저기 뭐 붙어있어. 뭐라는 거야? Do not next car until the 아래를 보라는 건가? 아래를 봐. 없는데? 아래를 봐. 절대 제가 무서워서 안 본 게 아닙니다. 야, 앞으로만 쭉 가면 되지 않을까? 눈 감고 가면 될 듯? 소리만 안 나면은 눈 감고 갈 수 있는데. 저기 또 뭐가 있어. 그래? 똑같은 거 있다, 방금하고. 아래를 보고 가지 말라는 건가? 위를 보고 갈까? 위에 뭐가 있을까? 좀 어지러운데? 오씨! 미친 거 아닐까? 잠깐만. 잠깐만. 진짜 싫어. 진짜 싫어. 다레 데스까? 오시오시. 마네킹 같아. 근데 이상해. 나 지나가면 죽을 것 같아. 나 못 지나가겠어. 하나 둘 셋 하면 눈 감고 뛴다. 하나 둘 셋. 나 놀래면서 마이크를 쳐버렸어. 나 진짜 어떡해. 나 진짜 심장 아파. 나 진짜 심장 아팠어. 돌아가고 싶어. 돌아가는 게 안 되는구나. 윤서님 삥아 하유. 하유. 바로 간다.
not move when it 어? Do not move when it's bright. 아, 밝을 때 가지 말라는 건가? 내가 영어를 조금 할 수 있다면. 아, 맞네. 무화꽃이 같은 건가? 아. 오이씨. 아. 애야. 야, 여기에서 이러지 마. 언니 무서워. 얘야. 좀 비켜줄래? 얘야. 없어졌어. 어이씨. 무서웠어. 무서웠어. 진짜 놀랬네. 아, 공략법이라도 보고 올 걸 그랬어. 씨. 아, 나 심장이 아파. 진짜 너무 무섭다. 아니, 난 이게 무슨 뜻인지 모르겠어. 이거. 누나, 뭐지. 그래서 뭘 하지 말라는데, 뭘 하지 말라는 건지 잘 모르겠어. 아, 나 이어폰 빼고 싶다. 아, 소리가 나는. 뭐야? 열렸어. 문이 안 열려. 뭐야, 방금? 내 생각엔 여기 틈 사이가 제일 안전해. 이상 현상이 사라질 때까지 가지 말라고? 아, 그게 진짜? 아, 난 정말 몰랐어. 아, 방금 문은 왜 열린 거야? 문 열리면은 거기로 나가면 어떻게 됐을까? 되게 궁금한데. 애야, 다시 내가 뒤로 갈까? 어떻게 생각해? 나중에 어떻게 가? 나중에 어떻게 가? 진짜 나 따라오는 것 같아. 애야. 혹시 내가 가도 될까? Can I? Find me? 아따! 너희 자식 찾으면 넌 뒤졌다.
여기 있나? 어디? 아 진짜 문 앞에서 그러지 마요. 누군진 몰라도 진짜 나한테 왜 그래. 아! 미치겠다. 없어졌어. 아, 난 나 방금 애 옷차림 보고 사실은 아저씨가 다음 승강장에서 비키니를 입었나? 이러고 있었거든. 아니, 난 다음 승강장에서 아저씨가 난 비키니 입었을 줄 알고, 아니, 뭐지? 이러고 갔는데 어린이 미안하다. 아, 왜 땅가장이다, 삥아. 아유. 아. 안녕하십니까. 안녕하십니까. 아. 그래서 이거 언제까지 해야 돼? 그냥 8번 가면 끝 아니었어? 야, 진짜 한 8번 간 거 같은데. Be careful for 몰라. 뭐 뛸 때 조심. 아 진짜 나한테 왜 그래. 뭘 가라고? 그래 씨 왔다. 다시 갔다 둘까 우리. 개새끼 저거 씨발. 저개 씨발. 아니 저걸 어떻게 알아? 아니 저걸 어떻게 알아? 미친 거 아니야? 아 나 진짜 나 8번 출구 때부터 진짜 나 심장이 진짜 짜증나지. 뭐야? 분노의 지주 간다. 딱 대라. 으아! 이제 조금 릴렉스하게 가볼까? 와, 나 진짜 깜짝 놀랐어. 진짜. 그 대공이 새끼 죽었잖아. 다음은 안 되나? 움직이면 안 되나? 나 진짜 미치. 나 진짜 하기 싫어. 웃지 마! 야, 너무 많이 웃는 거 아니야, 쟤? 와, 아니, 뒷걸음질 치다가 이런 게 어딨어? 나 진짜 너무 깜짝. 다 덤벼. 나 이제 두려울 게 하나도 없어. 다 덤벼, 그냥, 뭐야, 깜짝 놀랐네. 이 포스터 그거다. 그 다음에 기이한 현상이 없어질 때까지 가만히 있으라고. 어디까지 가야 되지? 가만히 있으라고 했는데 기이한 현상이 일어나겠지? 기다리랬는데. 기이한 현상이 뭔데? 찾아야 되나 내가? 뭔데? 아저씨예요? 근데 아저씨는 아닌데? 뭐 이상한 게 없는데? 응? 포스터 있던 곳에서 기다려야 돼. 그러냐?
그럼 거의 여기는 1번이라는 거네. 망할. 아 그러냐? 난 몰랐다 야. 아 넘어가면 안 되는구나. 오케이. 아 여기서 내리면 죽잖아요. 아니 이걸 누가 내려. 아니 그래서 열어주는 게 맞아 이게 지금? 이게 손님에 대한 태도가 이게 맞아? 이 지하철이고 이 같은 거. 오케이 아무 일도 없었죠. 오케이 아무 일도 없었죠. 아 행복해. 아씨. 아 오는데? 아 잠시만. 아 오는. 아 잠깐만. 다스켓다. 아 나 눈 감을 거야. 눈 감을 거야 나. 어. 헤헤헤 아무 일도 없었지. 에헤헤 코롱코롱 아무 일도 없었지 코롱. 아 저 눈 가리고 있었거든요. 근데 잘 봤어요? 헤헤 손이다 손. 방금 그 사람이다. 내가 탈모라고 했던 사람. 손톱에 떼끼셨는데? 나이스. 잘알았죠? 빠바 같은 거인 같으니라고. 빨리 가. 오 마이 갓. 헤이. 아 진짜 제발 아씨. 우리 정이 있는데 이렇게 안타까운 절 죽이셔야겠어요. 우리 정이 있는데. 아이씨야! 이 M자 탈모. 죄송해요. 놀려서 죄송해요. 아 근데 저거 피할 수가 없잖아. 저거 M자 탈모! 아 저거 나 방금 가서 죽였었단 말이야! 나 이어폰 뺀다. 나 눈 감고 간다. 이리들이 나 팔아! 끝났나? 아 끝났네. 넷볼. 헤헤헤. 저는 아무것도 보지 못했어요. 이런 M자 탈모 이런 M자 탈모. 그냥 죄송. 헤헤헤 가보자고. 헤헤헤. 아 이제 두려울 게 없지. 헤헤헤헤헤헤. 가보자고. 아니 그래서 진짜 이거 어디까지 가야 된다고? 나 진짜 많이 한 것 같은데. 아니 또 나왔어. 그래서 에어컨 빼고 갑니다. 잘 보세요. 됐어요? 됐네. 저거는 어떻게 대처를 해야 될지 모르겠어. 그냥 맞닥뜨려야 하는 그런 상황 아닐까? 아님 말고. 아우 그만 나와요. 그만. 아우 분량만 오지게 생기시는 거 아저씨. 아저씨 없어졌어. 어? 뭐야? 문이 안 열려. 반대편인가? 아 이거 또 뭐 있을 것 같아.
안 열... 어? 와, 진짜 미친 거 아닐까? 무엇이 와요? 아씨, 잠깐만. 다른 것도 열렸나? 여기 열렸는데? 오! 돌아왔어. 나 방금 진짜 겁나 침착했다. 나 진짜 대체 잘했다. 이런 나 자신. 너무 자랑스러워. 대견해. 아, 나 이제 공포게임 진짜 너무 잘했잖아. 아니, 오이님아. 채팅으로 말하면 되잖아요. 왜 겐톡으로 말하는데요. 정황판에 빨간색으로 글씨 나오면 힌트 나오는 건 이게 정황판 잘 확인하고. 정황판? 아니, 일본어 나 못 읽는데. 이치가사키. 나 모르겠어. 이치가사키. 맞는지 모르겠지만. 정황판은 빨간색을 나온다. 예? 오. 에이, 물감이고. 지나가면 생기나? 오! 호! 약간 얼음 그거 같다. 오! 어디 생겼대? 오! 오 마이 갓! 어디 또 생기냐? 왜 안 생? 아우! 어이씨, 깜짝아. 여기에서 낙서하면 안 돼! 공공장소야, 여기. 공공기물인디. 바뀌었다. L2. 니노주카. 맞나? 영어도 나온다고? 그래요? 그러니까 니노주카. 저 노란 거 저기 있다. 여기서 기이한 현상이 벌어진다 이거지? 오케이. 사라질 때까지 기다리라고? 여기서 기다리면 되나? 근데 기이한 현상이 뭔데? 여기에서 기다리라는 거지? 기이한 현상이 뭘까? 위를 봐볼까? 귀여운데. 여기 있네. 됐다. 찾아야 없어지는 건가 본데? 오, 나 방금 되게 대체 잘했어. Don't look back. 오케이. Don't look back. 안 띄워져. 에이, 나이스. 이제 돈 룩, 아니, 룩백. 오케이. 다음은 L4. 시라카와. 나 이제 좀 잘 오는데? L8? A까지 가야 되나? 그러면 되나 봐. 조금 무섭지만. 오케이. 잘 가고 있는 거 찾아. 문이 안 열리는데. 선생님. 선생님. 문 좀 따주세요. 뭐 있나? 없네. 아저씨가 없어졌어. 아저씨 저기 있다. 아저씨, 제가 문 좀 열어주세요. 잠깐만. 잠깐만.
나 아저씨가 너무 싫어. 아, 나 안 하고 싶어. 잠깐만. 나 하고 싶지 않아. 잘 왔다. これはよくイツジュハライツジュハラ나 진짜 심장이 너무 아파. 난 저 아저씨 이제 아니 저건 어쩌라고. 힌트 나오는데? Do not look. 안 보면 되는구나. 됐다. 와, 안 보면 되는구나. 이야, 이거지. 오야, 넌, 오 마이 갓. 너 진짜 짱이야. 넌 최고야. 너는 지금 나를 살렸어. You're an angel. 오케이? 오케이. 그냥 나한테만 그래요, 아저씨. 진짜 짜증. 오케이. 아직 여기죠? 그 다음에 뭐 하나 나온다에 한 표다. 빨리 가. 방금 뭐냐? 지리네. 뭐야? 하이요, 빙아. 어서오세요. 됐다. 나 한 번만 더 가면 되지 않아? 나 L7이야 벌써. 미쳤나봐. 나와타. 내가 왔다. 지리네. 이거 건드리면 안 되잖아. 잠깐. 오케이. 최대한 미세 컨트롤까지. 내 모든 세포들 총동원해. 제발 지나가게 해주세요. 제발요, 문 열어주세요. 됐다. 드디어 8번이야. 뭐야 이게? 894. 어? 894? 뭐지? 근데 이쪽으로 가면은 8이랑 4인데 이쪽으로 가면 9라고. 나 어디로 가야 돼? 근데 9로 가면... 에? 나 어디로 가? 8분인가? 8분...
아닌가? 근데 4도 저기잖아. 9면은 그래도 8이니까 이쪽으로 갈까? 아... 한번 가봐? 가볼까? 8이니까 어? 안 열리는데? 9로 가야 돼? 9도 안 열... 아씨 문 좀 열어주세요. 아씨 문 좀 열어주세요. 야 안 열리는... 어? 이거 뭐 안 뜨냐? 어? 아씨 문 좀 열어주세요. 아니 안 열리잖아. 문 좀 열어줘! 탈출하겠다고 이씨. 어? 열어달라고 이씨. 야 제발. 나 이거 어떻게 해? 아니 나 이거 어떻게 해? 아니 재밌네가 아니라 어떻게 깨는데요? 뭐야? 아 어떻게 해 게임? 아 진심으로 아 나가고 싶어. 탈출하고 싶어. 아 나 이제 더 이상 이런 지긋지긋한 곳에 있고 싶지 않아. 이렇게 가나? 이렇게인가? 아니 뭐지? 이거 어떻게 가? 아래 저거 보고 유치화라고? 아니 아! 이거를 8번 눌러. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 하고 저거를 9번 해. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉. 하고 저기를 4번 더 해. 하나, 둘, 셋, 넷. 어? 아니 이게 맞는다고? 아 잠시만요. 나갈게요. 네 나갈게요. 아니 야 이게 맞아? 야 이게 밝아. 야 이게 야 이게 맞는다는 게 더 신기하다. 와, 야 이게 마지막 거 이게 왜 난 거의 농담 반 진담 반으로 한 거거든요. 나 개똑똑해. 난 바보 멍청이가 아니야 님들. 나 개똑똑해. 아.